보자 일본 알본 TV. 촌성 一人の木、二人より来る焚き火かな。一人の木、二人より来る焚き火かな。久保田万太郎。 한 사람 가면 두 사람 다가오는 모닥불. 추운 겨울날 모닥불을 피우면 부르지 않아도 사람들은 다가와 손을 내밀어 그 불을 쬐니다. 구보다 만타로는 가족의 생계를 맡느라 하이쿠는 단지 취미라고 말하지만 마음 깊은 곳에 와닿는 시를 많이 썼습니다. 인어 모닥불을 쬐듯이 TV 앞에서 전자파를 쬐고 있습니다.